চিন্তর জ্বালা। চাইরগু পাঁচগু লইয়া ছুটিছইন, কাখো এগু, সাইডে এগু, আতো এগু, হকল বায় বান্দা তারা মার্কেটো ছুটিছে। তারা চাইরগু পাঁচগু জেমটিতো পারের, আমি তো আর এগু জেমটিতাম পারছি না, কোন ভাই। কিলাখান আইলা একলা একলা আমার ফুয়ারে ফালাইয়া? কুনু গিয়া কুনুগু ডাক হুনে না। ওবা, ইনো দৌড়াদৌড়ি না করিয়া না চিল্লাইয়া গিয়া দেখো বাড়িত নি গেলগি। শাড়ির নাম আয় মারাইয়া। ইতা কিতা আর দুনিয়াত কুনু নাম পাইছইন না নি? শাড়ির নাম দিলাইলা আয় মারাইয়া, হি? হেগিয়ে গুজবে হেগুরে মারি যাবার নাই নিবাতে করি ফালাই দিব। দে, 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 ধরাইয়া দে, ধরাইয়া দে, টেকা দি, টেকা দে, গিতর দাতা দিমুনে। উবা রে বা, দিরাম, দিরাম। দে রে, বুঝরে, দে রে। হ্যালো। ও বাবা। ইয়াল্লা, ইগে টেকা পাইতো। সর্বনাশ, ইতা খালি কইরা কেনে বা? থাকি তো নানি ফায়ঙ্গ বা। আগে বাবারে বেশি যাইতে ইতা করি নানি, এখন মাইজকান্দা থাকি ফায়ঙ্গ থাকি। ইয়াল্লা, ইগে টেকা পাইতো কইনি তুমার গেছে। আচ্ছা রে বা, দিরাম, দিরাম, দিরাম। আইয়া দিরাম। ও বা, চাচা, ইগে ফোন ধরের না রে বা। ইয়া, মানে, দূর আল্লাহ, আল্লাহ, দূর বলকে বড় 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 মাত মাতলো, তার কোন বাপরে দিছে? উবা রে, তুই কান্দিস না। বড় বড় মাত মাতলো, তার বাপে এখন তার কাছে টেকা পাইতো। দূর আল্লাহ, আল্লাহ, চুরের ঘরের চুর আল্লাহ রে। পাইলাম না রে, পাইলাম না রে, আমার ফুয়া পাইলাম না রে, আমার ফুয়া পাইলাম না রে, ও আফজল, আফজল রে, ও আফজল, আফজল রে, ইয়াল্লা, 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 ওলি নি রে। ও আমার কি, আমার ফুয়া কিতারে দেখলাই নি রে, আমার ফুয়া কিতা আমার আত থাকি নাই রে, ভাই রে। কেনে? কিতা অইছে? আত থাকি নাই অইছে মানে, তোর ফুয়া কই? ও তো রে ভাই, ইদর বাজারো সিলট গেছলাম ফুয়া লইয়া মার্কেট। আমরার বাজারো তার বুলে পছন্দ অয় না, ও লইয়া গেছলাম রে ভাই, মাইনষর ঠেলাঠেলি আখতা আমার ফুয়া আঙ্গুল থাকি ফিচকি, অখন করে দি যাইয়া দেখি আমার আফজল নাই রে। মানুষর অবশ্য না, মার্কেটো গিয়া হারলে তারা যায় এক বায়দি আর হুরুতা যায় এক বায়দি। ও, হুরুতার তারা খিয়াল রাখে না, এর লাগি তো হুরুতা হারি যায়। ওই রে বা, কুন কুপায় পাইলো, অখন আমি বাড়িত গিয়া কিলা তার মারে জুয়াব দিতাম। আমার বাইচ্চা কিতা আত থাকি যে নাই অইলো, ও আফজল, আফজল রে। বালা করি মার্কেট তুকাইয়া দেখলায় না কেনে, তারে তুকাইয়া মিলে নি? ভাই রে বা, সারা সিলট তুকাইলিছি, কে হুনে কার ডাক। হায় রে, এমন এক দিন নিয়া আইলে কেউ বিপদো পড়লে কেউর বায় কেউ ফিরিয়া চায় না। কতরে কইলাম, আমারে একটু সাথ দে রে বা, আমার বাইচ্চা কিতা তুকাইয়া পাইলাম না। কেউ আমার বায় চাইলো না, ও কপাল রে, ও আফজল। ও পুতরে, বাবারে থইয়া কই গেলে রে? ও বা, ইনো দৌড়াদৌড়ি না করিয়া না চিল্লাইয়া গিয়া দেখো বাড়িত নি গেলগি। ওই রে ভাই, বাড়িত যাই দেখি বাড়িত নি গেলগি। হায় রে কপাল, হায় রে মার্কেট রে, টাউন ছাড়া মার্কেট অয় না রে, গুলাম বাইচ্চা রে, চলিয়া আমি মুরব্বি বেটারে ঠেকাই গেছি। ইয়াল্লা, ইয়াল্লা। আইও চলো। ও, যাইতে দে মার্কেটো, মাইনষর ও কিতা কইতায়। মাইনষে মাইনষর হুরুতাইন্তরে আতো ধরিয়া মার্কেট করায় না কেনে? ই ছাড়তো কেনে? যাও। আমার মরণের কত দিন বাকি আমি জানিলাম না গো আল্লাহ, মরণের কত দিন বাকি। আজরাইল আসিয়া যখন আরে। কিতা বে? দেখতে দেখতে দেখি 20 রমজান গেল। তুমি দেখি লড়ো না, সরো না, কাহিনী কিতা? ই কিতা মাতরায়, ই কিতা কইবা শুনো, আর বউয়ে মনাই মিয়া তো ইতা হুনিয়া অবাক অই গেছইন। এই, কিতা কস ইতা, এ? আমি যদি লড়ি না, সরি না, তাইলে রাইত উঠিয়া ফতা খাই কিলান, আর সারাদিন রোজা রাখিয়া ইফতার করি কিলান বে, কছাই? আমি ই কথা কইছি না তুমারে। দেখতে দেখতে 20 রমজান গেছেগি। আমি কইরাম, তুমি লড়রায় না, সররায় না। ইদর কাপড় কিতা কিনাইতায় না নি? কিতা কইলে ইদর কাপড়? এই, তুই কিতা হুরুতা নি, ইদর কাপড় তোরে লইয়া দিতাম? ইদর কাপড় তো হুরুতাইন তোরে লইয়া দিন মাইনষে, বুঝছস নি? আর বড় অইয়ালে তো আর ইদর কাপড় লাগেও না, ই ফুর্তিও থাকে না বড় অইয়ালে। হুরুতাইন্তর ভিতরে আনি ইদর এক ফুর্তি থাকে, তারা অখানো যাইতো, অখানো যাইতো, ফাকাইতো, ঘুরাইতো। আর বড় অইয়ালে তো আর ফুর্তি থাকে না, তুই ইদর কাপড় দি কিতা করতে? ঘরো শোকেসো কত কাপড় আছে, নয় বিরঙ্গর কাপড় আছে, অতা এখান লাগাই দি যা। ইতা কিতা মাতো তুমি, হি? তুমার সংসারো আইয়া আমি দুইটা ইদ পার করলাম। তুমি আমারে একটা নতুন কাপড় কিনিয়া দিলায় না। বিয়ার আগে তুমি কিতা মাততায়? যে বিয়ার পরে ঈদ আইবার আগে তুমি আমারে চাইর পাঁচটা নতুন কাপড় কিনিয়া দিবায়। কই ইতা প্রেম কই গেল? প্রেম প্রেমর জাগাত আছে, বিয়া বিয়ার জাগাত অইছে, বুঝছো? ঈদ ঈদর গতিতে যাইবো, কাপড় কাপড়র দোকানদারর দোকানো থাকবো, বুঝছস নি? তোর আমার সম্পর্ক, তোর আর আমার সংসার প্রতিদিন আমরা করতে অইবো, বুঝছো? ওটার লাগি ঈদ লইয়া মাইরধর করিস না। বাঁচলে জীবনে বউত ঈদ পাইবে লইয়া দিমুনে। তুই জানোস, আমি রোজা মাসো কামো কাজো না, টেকা পয়সা নাই, এর মাঝে কোন বিবেকে উঠিয়া গেছগু তোর ঈদর কাপড় লইয়া আইতাম? দূর যাও, তুমার গেছে বিয়া না বইয়া যুদি। এ? আমার কাছে বিয়া না বইয়া যুদি মানে? মানে? কিতা কইতে চাইরে গো? কিতা কইতাম আবার? তুমি তো দেখছো, বিয়ার আগে আমার তালার ঘরর ভাই আমার লাগি যে পাগল আছিল, তার গেছে যুদি আমি বিয়া বইতাম আজকে, কততা পাইলাম নে। হায় রে হায়, হায় রে হায়, আমারও জীবনো বউত বড় একটা ভুল অইগেছে, বুঝছো? হে বেটার আফত কেনে আমার উপরে আনতাম, আর ই জীবনটারে একবারে টাটা ফালাইয়া মারতাম, বুঝছস নি? হের আফত হের গেছে আইতে গিয়া আছলে তো তোর ভালা অইলো নে। এ করাফর ফুড়ি, তোরে বিয়া করার পর থাকি আমার নিস্তেকি লাগছে। কিতা নিস্তেকি লাগছে? কিতা নিস্তেকি লাগছে দেখোস না? দেখোস না? বিয়ার আগে আমি চাকরি করতাম, হ্যাঁ? কত টেকা পয়সা রুজি করতাম, বিয়ার 3 দিন অইছে না, চাকরি শেষ। তোর বাপর বাড়ি যাবার লইয়া গেছলাম, আমারে কইছস, "রই যাও, রই যাও।" আমি উঠেছি, "না, আমার চাকরি, আমার রইলে অইতো না, তুই তো মানছস না।" আমারে রাখাইছস, 3 দিন শেষ, চাকরি ক্যান্সেল। এর বাদে আমার অতা অতা ব্যবসা বাণিজ্য আছে, সব কাটাইলছি। অখন রোজা মাইয়া দিন, একটা টেকা পয়সা নাই, তুই পাগল অইছস বিয়ার ইদর কাপড় লইতে, ইদর কাপড়, ইদর কাপড় লইলিবে বালাটি। যা। কয় কিতা আমার পাপ অইগেছে নি? খাইলতে নি? আমি কিতা অলক্ষী নি? তুমি আমারে অখন বুঝাইতে চাইরায়? তুই অলক্ষী নাতে কিতা? তুই অলক্ষী নাতে কিতা বে? হ্যাঁ? অলক্ষী নাতে কিতা? যাও, চাইলেও বলে অলক্ষী অই যায়। শেফা ডেফা মুখ কান্তা লইয়া হরিয়া যাগি, রোজদারি দিন বকাইতা হরিয়া যাগি। তুমার গেছে বিয়া বইয়াও আমার ভুল অইছে। ও হারাইলাম নি। পিঠে ভাই হারাইলাম নি, পিঠে ভাই। তে বইলে লাগে তোরা, হারি গেছে, তোর তালে করে বাইর গেছে, বইলে লাগে নি। মাই গো মাই, তালে করে বাইর গান গাইরে আইয়া। তালে করে বাইর গান গাইরে। যাগি, অখনো যাগি। যাগি আফত হকগে লইয়া যাও। আমি তো কই আমার তো টাটা পড়লো কিলা। আর বেটার আফত আইনা আমার গাড়ো ফালাই। ছি, ছি, ছি। এ প্রেম এখান করছিলাম। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। বসন ভাইর বিয়াত কি যাইমু, আর গিয়া তোরে দেখমু, দেখেও আমি তোর পাগল অই যাই। তোর পাগল অইয়া বিয়ার সেন্টারো নাও, তোরে গছিয়া না তো আমি জীবন যদি তোরে গছলাম না। টাটা ফালাইছস আমার কপালো। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, জানি। আফজল আইছে নি? আফজল আইছে নি? ইটা কিতা গো? আফজল আইছে নি? আফজল তো তুমার লগে গেল। আফজল আইছে না নি না, গো? না। আফজল সিলেট থাকি নাই গো। আমার হাতে ইটা কিতা গো? আমার ফুয়া আমার হাত থাকি নাই গো, জানি গো। ইটা কিতা মাতো আর কিতা অয়? আমার ফুয়ারে লইয়া তুমি মার্কেটো গেলায়। কই ফালাই আইছো আমার ফুয়ারে? হ্যাঁ, মার্কেট, ও মার্কেটো খাইলো, মার্কেটো খাইলো, মাইনষর উড়ায় মানুষ মরা, বেটা বেটিন্তর ধাক্কা ধাক্কি। নাউজুবিল্লাহ, নাউজুবিল্লাহ কইয়া মন্তাজ আলী ফুয়া লইয়া সিটি সেন্টারর মাঝখান থাকি ধাক্কা খাইয়াও ফুয়া নাই। ফুয়া নাই গো, আমার এক ফুয়া, আমার এক সম্বল, এক লাঠি মন্তাজ আলীর নাই অই গেছে, পাইছি না গো, জানি গো। ও আল্লাহ, ইতা কিতা হুনাইলা রে বাল্লা? অখন আমার জানো কিতা করের গো? কান্দিস না, প্রেশার বাড়বো তোর, মোরও প্রেশার বাড়াই। তুই দিলে বিতান্তরি করিয়া আর কুটলামি করিয়া ফুয়ার লগে বাচ্চান লইয়া একবার মার্কেটো যারে, ইয়াল্লা, দুয়াই বেটিন্তে গারা। চাইরগু পাঁচগু লইয়া সিটিজেন, কাখো এগু, সাইডে এগু, আতে এগু, হকল বায় বান্দা তারা মার্কেটো সিটিজেন। তারা চাইরগু পাঁচগু জেমটিতে পারের, আমি তোর এগু জেমটিতাম পারছি না, কোন ভাই? কিলাখান আইলা একলা একলা আমার ফুয়ারে ফালাইয়া? কুনু গিয়া কুনু ডাক শুনে না। আমি না না করছি, আমরার বাজারো কাপড় কিতা কম সুন্দর নি না, তারা টাউনো যাইতা, হাওরে টাউনো গেলাম। ও আফজল! অখন আমার ফুয়ার কিতা অইবো রে? কান্দিস না, কান্দিস না, আল্লায় মিলাইয়া দিবা নে, বরকত মর দুয়া পর। তুমি বেশি মাতিও না, তুমি কিলা থইয়া আইলা আমার ফুয়ারে? টাউনো তুকাইলায় না কেনে বালা করি? ও আল্লাহ রে বা, অখন আমার ফুয়ার কিতা অইবো? হায় রে কপাল রে, টাউনো তুকাইতে তুকাইতে আইছি বে। আমি কই বাড়ি বাই নি আইলো। আমি না না করছি, ও তার একবারে কম্বলে মুখে শিকার, কম্বলে মুখে শিকার, কইছি নাচিস না, ইখান টাউন, টাউন। ছুটলে আর তোরে পাইতাম না, ছুটি গেছে, ছুটি গেছে, কুনবায় নাই অই গেছে গেলাম বাচ্চা গিয়া। আমি কুন্তা বুঝি না, তুমি আমার লগে চলো টাউনো, আমার ফুয়ারে গিয়া তুকাইয়া বার করতাম অইবো। আমার ফুয়া ছাড়া আমি বাঁচতাম না গো। আয় গো, আল্লাহ বাবা, বাবা। উঠো, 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 আমার ফুয়ারে গিয়া তুকাইয়া বার করো। ও আফজল, আফজল, আল্লাহ আমার। এ সুমনা বেগম ফুতফুতি কইবে। এ সুমনা বেগম ফুতফুতি। কিতা? কিতা করে ঘরর মাঝে খাইরে না কিতা রোজা ভাঙ্গিয়া? কিতা অইছে? ঘরো কিতা রোজা ভাঙ্গিয়া খাইরে না কিতা? আমারে পাগল মনো কররায় নি, রোজা ভাঙ্গিয়া খাইতাম? না, ডাকরাম নু হুনরায় না, ওটার লাগি কইরাম, ইয়াল্লা গো, আমার বউ বুঝার আইজকু, এরে মুখ শুকাইছে। মুখ একবারে আটিয়া লটিয়া রুকনি অই গেছে গি একবারে। ইতা বেশি ধরিচ্ছে নি? সমস্যা করে নি? আমার লগে মজা করিও না, আমার মন উন বালা নাই। আচ্ছা, মজা উজা করতো না, যা। বুরকা উরকা লাগা, যাইতাম এখনো, যা। না, আমি কুনানো যাইতাম না। যাইতে না কেনে, কিতা অইছে? যাইতাম না আমি কুনানো, তুমি তুমার যাও। যাইতে না তো? না। তে আমি যেখান আনিয়া দিমু ওখানো আলহামদুলিল্লাহ সবর করিয়া বইতে অইবো নি আর। কিতা অইছে? যাইতাম গো তোর মার্কেট। ইদর কাপড়র লাগি নু চিল্লাইলি, ওটার লাগি চিন্তাধারা করিয়া দেখলাম। ইদও কাছাই গেছে, বুঝছস নি? বাদে আগুন পুরা দাম বাড়ি যিবো। ওটার লাগি কইলাম, তাইলে আইজকু যাই। গিয়া তোর লাগি কাপড় উপড় লইয়া আই, চল, যাইগি। এরে, তুমি নু কইলায় তুমার গেছে টেকা নাই, তে তুমি টেকা পাইলায় কই যে আমারে মার্কেটো লইয়া যাইতায়? টেকা আর পাইতাম কই? 10,000 গু টেকা বুঝছস নি, নাই করি থইছলাম, কুন মুদতো নিয়া। ও, আলাউদ্দিন ভাইর গেছে। অউ গিয়া, অগুন গিয়া লইয়া আইলাম, বুঝছস নি? আমি জানি তুই ইদ আইয়ারলে উসলা মারবে, তোরে কন্ট্রোল করা দায় অইযিবো, তার লাগি আগেউ নিয়া থইছি আগতাও। যে ইদ আইলে তোরে কাপড় লইয়া আইতাম। এক কাম কর, দিরং করিস না, যাইগি গিয়া আবার ইফতারর আগে আইতে অইবো, বুঝছস নি? আইও যাইগি। যাইমু তো, যাইমু তো। এরে, আমারে নানি নতুন শাড়ি কিনা দিতে অইবায়। আয় মারাইয়া। দূর কর আবর বুড়ি, ইতা কিতা মাতস আর কিতা কস, হে? আমি তোরে মারতাম কেনে গো? ইয়া আল্লাহ, তুমি আমারে মারতায় কিতার লাগি? মার্কেটো নানি নতুন শাড়ি আইছে, শাড়ির নাম অইলো আয় মারাইয়া। শাড়ির নাম আয় মারাইয়া? অয়। ইতা কিতা আর দুনিয়াত কুনু নাম পাইছইন না নি? শাড়ির নাম দিলাইলা আয় মারাইয়া, হি? হেগিয়ে কুনু হেগুরে মারি যাবার নাই নি, মাতে করি ফালাই দিবো। আচ্ছা অইছে, যাইতে নি অখন? ও যাইমু। না, ইফতার বাদে যাইতে। ইফতার পরে কেনে? তাইলে অখন বাড়ি যা, বাড়ি যা, বাড়ি যা। তে চা এক ফুটা দিলাই তুমারে। এ চা? কে খাইতো বে? রোজদারি তুমি ঠিক যে মাতো তার কিতা কও? আল্লাহ, জুশর ঠেলায় কইলি। ও জুশর ঠেলায় কইবা, দেখিও। আমার জাগা সিএনজি ড্রাইভারে জামাই বানাই দিবা, জুশর ঠেলায় যাও। ছিস, রমজান মাহের দিন ইতা কইও না। সে যা, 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 তুমি বুরকা ওটা লাগা। উবা, আমি বুরকা লাগাই। যা, সকাল যা, সকাল যা। আয়, শাড়ির নাম বুলে আয় মারাইয়া, ইয়া মালিক, ইয়া এলাহি। ই কি জাত নাম বাসু নাই? অন্য কুনু জাত নাম যদি দিত তে এক কথা। আমরা যখন ফুরুয়া আছলাম, তখন বার অইছিন একবার রে বো, তেরে নাম ছবি আইছিন, হায় রে কপাল। আর কুসকুস কাপড়ে এক বাজার ধরছিন রে, বাপ রে। যে বায় গেছি ইদর দিন, ও বায় কুস, যে বায় চাইছি, ও বায় কুস। বেটিন্তর শরীলো কুস জামা, বেটাইন্তর শরীলো কুস কাপড়। ইয়া মালিক, তেরে নাম কাপড়র নাম আছিল মনো অইছে। আইও বে, আইও। এর বাদে বারে যে Michael Jackson pant, সারা কালা, পলিথিনর এখান প্যান্ট। ইয়া মালিক, কিতা করে অত সময়, এ? ও বাবা, বাবা গো, আমি অখন বাড়ি যাইতাম কিলা? ও, মাই গো, না, আমারে কল্লাকাটি লইয়া যাইবো গিয়া। কল্লাকাটি নিয়া, কল্লাকাটি নিব। বাবা। ইয়া। বাবা, তুমার নাম কিতা? আর কান্দো কিতার লাগি? বাড়ি কই রে ভাই? আমার নাম আফজল বা, আমি বাবারে তুকাইয়া পাইরাম না, হারি গেছি। হ্যাঁ, কিতা কইলে, হারি গেছো? বাবা, তুমার মুখেদি চাইতে লাগে রে বাবা, একজন সহজ সরল মানুষ। আচ্ছা বা, তুমার বাড়ি কই? বাড়ি নি, বাড়ি তো, বাড়ি তো ঘরো বা। ইয়া আল্লাহ, ইয়া আল্লাহ। হ্যাঁ? একবারে সহজ সরল এক ফুয়া। ও বা, তুমি থাকো কই? ও বুনা জান, ইতা খালি কইরা কেনে বা? থাকি তো নানি ফায়াঙ্গো বা। আগে বাবারে বেশি যাইতে ইতা করি না, অখন মাইজকান্দাত থাকি, ফায়াঙ্গো থাকি। দূর রে বা, তুমি কার বিছনাত থাকো, কই থাকো, কেন জিকাইছি না? তুমার গাঁওর নাম কিতা, গাঁওর নাম কিতা? ও, তুই তো অখান কইতে হবে, গাঁওর নাম, গাঁওর নাম সিয়াম। সিয়াম, সিয়াম। ওই, ওই, সিয়াম। সিয়াম তো মানষর নাম না, সিলাম। ওই, ওই, সিয়াম, সিয়াম, ওই তো তুমি ওকে কইছো। সিলাম। ওই। সিলামের কার কিতা লাগো, হ্যাঁ? তুমার বাপর নাম কিতা কও চাই? বাপর নাম আবার কিতা বা? বাপর নাম তো আব্বা বা। আমি বাবা কইয়া ডাকি তানরে। তান ফুয়া আমি। ও আল্লাহ, ই তো দেখলাম বড়টাই লাগাল পাইলিছে। বাবা, তুই না খান, আমি যাইগি। না, না, আমার বাড়িত না তো, বাবার গেছে, মাইরে গেছে। আমি যেন বাড়িতে তা বাবার গেছে নিয়া আসতাম। ও। বাবার নাম কিতা? ওই তো বাবার নাম আব্বা বা, কইলাম নু। এ আল্লাহ, ও আল্লাহ। ও আব্বার নাম কিতা? বাবা কইয়া ডাকি আমি। বাবার নাম কিতা? ও আল্লাহ, ইতা জানি না, তুই আমার জানো। আমার বাড়িত না তো। আচ্ছা। আচ্ছা। তা সিয়াম কেমনে দিয়া আমার বাড়ি? সিলাম তোর বাড়ি না নি? অয়। আট মানুষরে কইয়া কইয়া যাবে না। তুমি পাগল নি? তুই পাগল বেটা। না, আমার বাড়িত না তো। তোর বাড়িত না তো, বাবা। আইয়ো। বাবা, বাপের না, বাপ। আফজল রে। তুমি বুড়া অই গেছো, আমার অত করি বাচ্চারে তুমি ধরে রাখতে পারলা না। আমি খেয়াল করছি না গো, জানি। আমি খেয়াল করছি না গো। আল্লাহ রে বাবা। আল্লাহ, আল্লাহ। ও বাবা, ও বাবা, কই থাকি আইরে রে? হ্যাঁ, টাউন থাকি আইরাম বা। ও বাবা রে, আমার বাচ্চা আফজলরে দেখছত নি রে, পুত রে, আমার ফুয়া কিতা পাইরাম না রে। ও বা, দেখছি তো, আমি দেখছি। কানে দেখছো? কানে দেখছো? উবা, উবা, কইরাম। সকালে দেখলাম আফজল আর তুমি বন্দর রিস্কা থাকি নামরায়। অউ তো আমি দেখছি। দূর বেটা, এমরা আমি অখন কুর গান গাইরাম। হাই মরছইন হাঞ্জা বালা আর কুচ কররায় ফতা বালা, তুই যে মই কুর কথা কইরাম না। দিনে দুই ভরি বালা, এর বাদ খানো আমার ফুয়া আমার আত থাকি নাই। অখন দেখছত নি কুনু খানো? না রে গো চাচা, অখন দেখছি না। কিতা অইছে গো চাচি? আর কইস না রে পুত, জানো জান নাই। তাইন সকালে আমার ফুয়ারে লইয়া গেছইন মার্কেটো। আখতা 12টার সময় আইছইন কান্দিয়া। আমার ফুয়া নাই, আমার ফুয়া নাই। নাই মানে? আমার কইলজায় আকানি করে রে পুত, আল্লাহ। ও বা চাচা, নাই মানে কিতা বা? দূর মাইলর ফুড়ি, নাই মানে মরছে না, হে আরো কিতা বুঝিলা রে পুত, তাই ভুল গো। তাই বুঝাইতে একটা তুমারে বুঝার, তা আমার আত থাকি আমার ফুয়া নিখিজ অই গেছে, মিলের না। আখতা টাউন মারি লাইছি রে পুত, আফজল, আফজল ডাকিয়া কে হুনে কার ডাক, আমার বাচ্চা পাইরাম না। আয় রে বাবা, আমারে একটু ইয়াদ দে, তুই কানিত আমার ফুয়া কিতা রে। মন্তাজ আলীর এক লাঠি নাই অই গেছে রে। ইয়া আল্লাহ রে বা চাচা। আচ্ছা, কওছাইন আমারে, তুমরা কুন মার্কেটো মার্কেট করাত আছলায়? ওগো, তুমি কুন মার্কেটো আছলায় আমার ফুয়ারে লইয়া? সকাল কও না। ও তো রে বাবা, 10 টেকা দি গেলাম চণ্ডীপুল। চণ্ডীপুল গিয়া নানি সিএনজিত উঠলাম, কইলে 25 টেকা ফুলর মুখ। ও বাবা, 25 টেকা দি লামলাম গিয়া ফুলর মুখ, সিএনজি আলারে দিয়া তারে লইলাম কুরো। কাজ মিনতি কইয়া 25 টেকা বাঁচাইলাম, নাইলে দুইজনে 50 টেকা নিলো নে। অখন গুলাম বাইচ্চা কয়, পুরান পুলেদি বার অইতো না, ই পুল বুলে নানি ভাঙ্গি যিবো কুন সময়, ফেলার মারা বড় বড়। ও খেওয়ায় রে পুত, 5 5 10 টেকা দি বার অইলাম। পার অইয়া কোতোয়ালি থানার সামনে দি গেছি না। থানার সামনে গেলায় কেনে? ইয়া মালিক, কোতোয়ালি থানার সামনে ওয়াল মার্কেট। বালা বালা প্যান্ট, বালা বালা পাঞ্জাবি, গুলাম বাইচ্চারে ইটা কিনা মনে লইলা। না, তাইন হোসান মার্কেট যাইতা। বাদে রে পুত আমি ও সিটি কর্পোরেশনর ওবায়দি আটি আটি লইয়া গেছি, আটতে আটতে আমি হোসান মার্কেট চিনি না রে বাবা। যুদি গুলাম বাইচ্চা গর্দনা মার্কেট থাকি নাইলে ওয়াল মার্কেট থাকি লইতো, তে কোর্ট 15 উঠাই থাকি আইয়াই বাড়ি। হবায় লইয়া গিয়া তো নাই অইছে মাইনষর ভিড়ো হামাইয়া। ও মধুবনর পয়েন্টর সামনে থাকি হে নাই, ধাক্কা ধাক্কিত পড়িয়া আমার বাইচ্চা নাই। আচ্ছা রে বা, উবা, উবা, ইতা আমার মানুষ আছে। ওয়ান টাইমে বার করি দিলাইমু। ফোন এটা মারলেউ তুমার ফুয়া বার অইযিবো। দে রে পুত, দে রে পুত, দে। ওই দেখছত নি, অখনকুর বারিক বারিক ফুয়াইন্তর আত উপরে দি। ইতার পাওয়ার আছে, ও বুঝলি রে, আল্লায় তোর বালা করুক রে পুত, দেখ রে পুত রে। দে, দে, ওসিরে ফোন দিরে নি। দূর বা, ফোন ধরের না। ওই দে, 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 মধুবনর ম্যানেজাররে দে। ধরছে নি, ধরছে নি? বস, ধরের না রে গো। হ্যাঁ? দে, দে, ধরাইয়া দে, আচ্ছা, ধরাইয়া দে, টেকা দি, টেকা দে, কি তোর দাদা দিমুনে। উবা রে বা, দিরাম, দিরাম। দে রে পুত রে, দে রে। হ্যালো। ও বাবা। ইয়াল্লা, ইগে টেকা পাইতো কইনি তুমার গেছে। আচ্ছা রে বা, দিরাম, দিরাম, দিরাম। আইয়া দিরাম। ও বা, চাচা, ইগে ফোন ধরের না রে বা। ইয়া, মানে, দূর আল্লাহ, আল্লাহ, দূর বলকে বড় টেকা দিবা। বড় বড় মাত মাতলো, তার কুন বাপরে দিছে? উবা রাখি কান্দিস না। বড় বড় মাত মাতলো, তার বাপে অখন তার গেছে টেকা পাইতো। দূর আল্লাহ, আল্লাহ, চুরর ঘরর চুর আল্লাহ রে। জাগা মতন আইরাম নি। ওই, ওই তো ভাই, জানতে পারি। ওই তো গাছ ওই টাইমে খেলিবা, পুকুরি কাতরা। ওই নো ভাই, হাতরা দি। এ ওটা, উবা। কিতা বা, ওই যা। কই আছলে? এই, তোর বাপে নু কান্দিয়া তুকায়, তুই কই আছলে? এনে ভাই, মা বেটু গেছলাম, মা বেটু দাঁড়ি গেছলাম, বা তুই কই আছলে? চিনছো? ওই, ওই। ও। বাবা, বাবা, কই? তোর বাপে যে বেঙ্গুরালি দিয়া কান্দে, তুই কই আছলে? দুই, কইলাম রে, মা বেটু গেছলাম বা। ছোট ভাই, মার পেট না, মার্কেট। ও তো ওটা বা, আমার জিবরা নেনি, আগ জিবরা বাটিয়ে লাগি। ও। বাবা, বাবা, কইতে? মুরব্বি, চিনছইন নি তারে আপনে? ওই, ওই, চিনতাম না কেনে? আমরা গাঁওর মন্তাজ আলীর ফুয়া। আর আপনে কে? আপনারে তো চিনলাম না। আর তারে পাইলা কই? আমার বাড়ি অইলো সারা দিঘির পার। সারা দিঘির পার তারে পাইছি। বালা করি ঠিকানাও কইতে পারে না, নামও কইতে পারে না, বাপের নাম কইলে কয় আব্বা, আব্বা কইলে কয় আম্মা। মানে বড় কষ্ট করি লই আইছি। অখন আপনার কান্দাত আওয়া একটা ফর্মুলা পাইলাম আল্লাহর রহমতে। বড় ভালা অইছে রে বউ, তারে লইয়া আইছো যে, তার বাপ খুব খুশি অইবো। তার বাপে কানতে কানতে কারে শেষ, এত বেলবেরেক ছাড়া, লইয়া যাওগি। ইতার মাত কথা অইন্য বুঝা যার, এ যেন কেরেক মানুষ। আচ্ছা, এক কাম করুকা, আমার জানটা বাঁচলো আপনারে পাইয়া, আপনারা চিনছইন তারে, তার বাড়িত তারে নিয়া পৌঁছাই দিলাউকা আপনারা, আমি যাইগি। না, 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 অইতো না। আমি এটার লগে যাইতাম না, এরে না, রাস্তাঘাটে পাইলে আমার বাবা এনে দিরাই। আমি তুমি না, না লইয়া গেলে আমি যাইতাম না। বিপদো পড়লাম না এটা। না, তুমি যাওয়া লাগবো। আচ্ছা, লইয়া যাম নে, তোমারে যাও। ওই, ওই, তে তে লইয়া যাওগি, হে মন্তাজ আলীর ফুয়া। অউ সামনে বাড়ি। ও আল্লাহ মালিক, ও তুমার বাপর নামটা কইতা পারলায় না তো ধরি। ওয়া, ভুলি গেছি, বাবার নাম মনে থাকে না, জি লাম্বা, মন্তাজ আলী, উইথ বলুয়ান, টিকটিকি পর্যন্ত বাবার নাম ভুলিলাম। এখন আটো রে ভাই, আটো, আমারে মুক্তি দেও। ও, তেন্ডে বাড়ি, ও বাদি। ও বাদি, আটো, আটো। আল্লাহ, এই আজাবরে লইয়া পড়ছি রে বাবা, আল্লাহ। আয়, আয় গো তো নাই মার্কেট করতে। ইয়া মালিক। কিতা অইছে তুমার? আখতা ধরি পেটর মাঝে কামড় মারি ধরলো। বুঝলাম না বিষয়। এরে, এক কাম করো তুমি। তুমি অখানো খাড়া থাকো। বাড়িত আর কাম নাই যাইবার, বুঝছো নি? আমি দেখি হয় বাড়িত যাইমু, নাইলে অউ শামসুলতারার লেফটিন থাকি যাইমু আর আইমু। আমি ইনো একলা থাকমু কিলা? ইখানো তুমারে কেউ লইয়া যার কি না কিতা? বইয়া লইয়া যাইবো কি নি? লইয়া যাইবো কি নি বে? না। গাঁওত থাকি? আচ্ছা যাও, তাড়াতাড়ি আইও। ও ভাইজান, এটা বাড়ির রাস্তা। ও ভাই গো। আল্লাহ, আটানি আটাইলে রে ভাই, আমার রে ভাই। আল্লার 12টা মাস, কুনানো যুদি যাই তানর লগে বারইয়া, তানর রাস্তার মাঝে আগামুতায় ধরিলায়। আমারে একলা থইয়া গেছইন গি অখন। ও দিনারি, কিতা করতাম না ভাবি? কই যাইতায়? রুয়ানা দিছি, মার্কেটো যাইতাম। মার্কেটো যাইতায় না, কুনু লাঙ্গর লগে দেখা করতায়? দূরো, ইতা মাত মাতিও না। তুমার ভাই গেছইন, তানর পেট খারাপ করিলিছে, অউ গেছইন লেফটিনো। বা, তানর বারো ভাই এক অভ্যাস রইছে না, রাস্তাঘাটে কুনু কাজে যাইতে অইলে আগামুতায় ধরিলায়। ওবা, আমার বাক্কা দেরি অই যায়, আইও যাইগি রে বা, তুমার ঘরো দিয়া আল্লাহ আল্লাহ কই আমি যাইমুগি। ও আফজল ভাই, তুমার লগে ই কে? তান নানি চিন্তাই না। বাবার লগে মা পেটো গেছলাম গো বইন, নানি বাদে আমি আউরি খাইছি। বাদে ও ভাই আমারে লইয়া আইতে পারি। ও, হাসানি। ওই, ওই, তুমি মা পেটো যাইরা, দেখো আমার হাত থাকি ছাড়িও না। আউরি খাইলি ভাই। তুই কে পাইতে না? ও আল্লাহ, মার্কেটো মানুষ বেশি নি? মানুষ বেশি নি কইরাই নি, খালি বেটি না বেটিন, যত মানুষ খালি বেটিন দিটিলাই। ও, আমি যাইমু। তুই কে খালি আউরি খাইবা না? না, না, তুই কি? আচ্ছা, যাও। দেখি। মানে, আমি বেলা জানি। ও বালা। এই যা। কি যাবে? অত সময় লাগে নি তুমার? তে কত সময় লাগতো? হ্যাঁ? আমি একটা জিনিস বুঝলাম না। ইটা কে গুই? ও আল্লাহ, তুমি আফজল ভাইরে চিনো না নি? আফজলরে তো চিনছি, কিন্তু হি বেটা ইগু কে গু চিনলাম না। আমি তো চিনি না। চিনস না? না, আফজল ভাইর লগে আইছে। তে ই বেটা তোর লগে কিতা গফ করলো ইখানো ভাইয়া? আমার লগে গফ করছে না তো। তে? আফজল ভাই আমার লগে গফ করছে। কিতা গফ করছে? তাইন বুলে আউরি খাইছইন মার্কেটো গিয়া। বাদে? ও তা কইরা আমারে। তো তুই তারে কইলে না কেনে আমি গফ করতে না, আর জামাই নাই কেন? তো তাইন আমারে মাতাইরা। তুমি গফ করছো কেনে? তুমারে কইছি নি গফ করতে বেটাইন্তর লগে? তুমারে কইছি তুমার লাং অকলর লগে গফ করতা? ওরা আপর বুড়ি। হকলরে আমার লাং বানাইলাও কেনে? আচ্ছা, দেখো দেন, ঘোড়া যাইবার সময় কিতা লাগে? দে মারমু হিল, ইটা মারি ফেলাই। ওরা আপর বুড়ি। 100 দিন উঠিয়া কইছি বেটাইন্তর লগে গফ করিস না, 100 দিন উঠিয়া কইছি বেটাইন্তর লগে গফ করিস না। বেটাইন দেখলে তাই, দেখ কইতা, ইয়া বানা বানা এখন খাড়ি গিয়া, খাড়ি দিলে, অখন দিলাম না খাড়ি। রোজা মুখ রইছি, রোজাটা মুখো, দিলাইলাম অনে। ছি, ছি, ছি। আমি তুমারে কতদিন কইছি, তুমি যুদি আমারে মারো, তাইলে বাড়িত মারতায়, রাস্তাঘাটে মারিও না। মান সম্মান রইলো নি? মানষে কিতা কইবো? মানষে কিতা কইবো? মানষর কাইনা পিন্দিয়ে। তুই বেটাইন্তর লগে যে গফ লাগাইছস, আমি আগে আইতে না আইতে পুরা ইখানো জমাইলছস গফ। অখন আমি খালি আইছি, এর মাঝে দেখি এরারে বিদায় করিলাইছস। সমস্যা কিতা? হে? এমন কিতা গফ করলে আমি আইতে এরারে বিদায় করিলাইলে কিতা বে মুনাফিকর ফুড়ি? এ জিতনি? না রে সোনা, আমি কিচ্ছু মাতছি না। তারা তারা মাতিয়া গেছইন গি। ইনো আমার দুষ নি? তোর দুষ না, নানি? না। মুখ দিয়ে খালি আনে বাড়ি মারতাম, বুঝছস নি? ওরা বগলি শট মারতাম তোকে। ওরা আপর ফুড়ি, ওরা আপর ফুড়ি, আট। থাকো তুমি। আমি মার্কেটো যাইতাম না, আমি যাইরাম গি বাড়ি। মার্কেটো যাইতে নায়? না। 10,000 টেকা তুই কিতার লাগি আনাইছিলা? 10,000 টেকা কিতার লাগি আনাইছিলা? বাড়ি বাড়ি দিব না কমলার জুড়াত। টেকা খাও জানি। তোমার লগে যাইতাম কিলা? এ তোমার কোন হাইর লগে যাইতায়? তোমার কোন হাইর লগে যাইতায়? ও বেটা, ওগুর লগে যাইতায় নি? নিজর হাইর লগে গিয়াও তো মান সম্মান মিলের না। আমার বান্ধবী অকল। আইও, কুলো আইও, তোমার কুলো করে লইয়া যাইমু মান সম্মান দিয়া। আমার বান্ধবী অকল তোর জামাইয়ে কততা কিনিয়া ও দেয়। বান্ধবীর জামাইর গেছে বিয়া বইয়া। বাট, আগে দিয়া। তোমার গেছে বিয়া বইয়া আমি ভুল করছি। দূর করা, ভুল করি। হো, হরি যাম, হরি যাম, করা, হরি যাম। ও আল্লাহ, ও আল্লাহ রে বা, আমি কোন বিপদে পড়লাম রে বা আল্লাহ, তুমি গাইবি থাকি আমার বাচ্চা কিতারে মিলাইয়া দাও রে বা, দয়ার আল্লাহ। এই, হ্যাঁ? তোর ফুয়ারে পাইছত না নি? না রে ভাই, না রে ভাই, আমার ও, কিতা কস? হ্যাঁ? তোর ফুয়ারে নু বাড়িত পাঠাইলাম। কে পাঠাইছে? তুই নি? ও। তুই কিতা করবে? ওবা, উলি দিও না। তোমার ফুয়ারে এক বেটায় তোমার বাড়িত লইয়া গেছে। হ্যাঁ? বেটা? ও জাহানারা জানু, বেটা কি কইবে না তোর ভাই গিয়া লইয়া আইলো? না গো, তারা ইতা কিছু জানে না। ও মতি, বেটা করে, বেটা? ওবা, বেটা ইগুরে আমরা চিনি না, ইগু টাউনর বেটা। হে লইয়া গেছে তোমার ফুয়ারে বাড়িত। যাও গি বাড়িত যাও। ইয়াল্লা, ইয়াল্লা, আমার জানো পানি আইছে রে। যাই হোক, আমার ফুয়া কিতা যে মিলছে, আল্লার দরবারো শুকরিয়া। আইজি ফকির আইলে ফকিররে আমার বউরে খান সুতি কাপড় দিমু আল্লার ওয়াস্তে। দূরো, ইতা কিতা করো কিতার লাগি? আমি আমার ফুয়া পাইছি, আল্লার কাছে লাখ লাখ শুকরিয়া। পুরান কাপড় দিতাম কেনে, নয়া কাপড় দিমু। 500 টেকা দিমু, লগে ডেমিসাও একটা দিমু। দূর মাইলে নৌরি, ইতা কিতা ফুয়া বিদেশ আরছে নি? বিদেশ আরলে ঠিক আছে, ইতা দিলে গেল নে। ও সুতি কাপড় এখান দিমু পুরানা, কি দিয়া? তাই দিলে। আমার ফুয়া পাইছি, আল্লার কাছে শুকরিয়া। ও মতি, আইও যাই গি। ওয়া, আমি কইছিলাম, শাকর কিতা শাক? একটু শাক ধরে। শাক দরকার, অউ দে শাক, অউ দে। ই শাক না রে বা। তে, কুন শাক? গাঞ্জার কথা কইরে নি? দূর রে বা, আমি কিতা গাঞ্জা খাই নি, কও চাইন? তুমি বুঝো আনি আমি কিতা লাগি তুমারে কইরাম। ইখান কওয়া লাগবো নি? এই, তুই কিতা আমার বউ নি? আমি তোর কথায় যে ইশারায় বুঝি লইতাম। এ বেটা, চুল ফালাইতে নি? চুল ফালাইতে অইলে এক কাম কর, শিববাড়ির অন্দল বাবুরে কইস আমার কথা, চুল ফালাই দিবো নে। আরে রে বা, অলি বা, ইগু না বা। অগু তো, অগু, অগু। আজকে টেকা ইতা নি? অইছে বেটা, অত ঘুরাই পেচাই মাতছ না, টেকা যখন দরকার, তে তো তুই কইতে ডাইরেক্ট, ওবা টেকার দরকার। আচ্ছা, আয়। বাড়িত গিয়া ইফতা করিয়া দিমু নে, আয়। আমার লগে আয়। আচ্ছা। ওবা, তুমার জমিনর খবর কিতা ইখানো? না, এই যে আমার বাড়ি। বাহ, ওই যে তুমার বাড়ি। বাড়ি না বা, ঘর, এই তো, এই তো বাড়ি, ওই তো বাড়ি। আল্লাহ। বাড়ি বা। লগে না বা, লগে না, ওই। এই যে, এই যে বাড়ি। বাহ, খাড়াও বা। কিতা? ইয়া মালিক, ওটা নি তুমার বাড়ি? বা, ঘর বা, আমার ঘর, তুমি যাও গি? ঘর, হ্যাঁ? যাও গি তুমি, তুমি যাও গি, আমি বাড়িতে আইছি। ইয়া মালিক, ও বা, ওনি নিয়ম। হ্যাঁ। ওজন মানষে কয়, কথার লগে একটা বার্তা লাগাইয়া কয় না নি, হ্যাঁ? গাঁট পাড়াই গেলে কেউ আনি খার হালা। তুমি আমারে গাইল দিছো নি? না, আমি তুমার হালাই। না, না, বাবা। বাবা, এই যে, কোন লেখা শুনে? বাবা, বাবা জি, কিলা তেরা কিলা কই? ও বা, ছোট ভাই, আমি তো জানি না রে ভাই, তারা বাড়িত না বারা কই, হ্যাঁ? তুমার ঘর গাইট বাই লাগাই দিলাম, যাই কি বাইরে খালাস দিলা এখন, বেকসুর। জি না, তুমি লাগিলা দিবে কি আমার একলা তুই, আমি একলা টুরাই? ঠিক আছে, আমার বাড়ি নাই। যদি আমার বাড়ি থাকতো, ইখান দিয়ে আমার মাইজার বাবা দেখলাম নে। আরে কোন নাই, নয় সকল লাগাচ্ছি তুমি। আমার বাড়ি লইয়া যাও, বাড়ি লইয়া যাও। আল্লাহ, এই তো দেখা যায় বড় আজাব দেখা যায়। না, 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 বাড়ি পৌঁছায় দিয়ে আমরা আল্লাহ। না। ইয়া! বাবা! ও বাবা রে! ও বাবা রে! ও বাবা রে! তোরা পাইলাম না রে, উজরে ও পুত, তুমি কে রে বা? চাচা, আমার চিন্তা নাই রে বাবা, বুঝছো নি? তুমার ফুয়ায় মনে অয় আউরি খাইলিছিল। দেখি কান্দের। অউ জিগাইলাম বাড়ি কই, ঘর কই, বালা করি কইতো পারে না। বউত কষ্টে টারে টারে আইছি তারে লইয়া তুমার বাড়ি পর্যন্ত বাজান। এবলা তুমি তুমার আজাবরে গছো। আল্লায় তুমার বালা করুক রে বাবা। আমার বুকর ধনে তুমি আইনা দিছো। ও তুমি কই আছলায়? বাবা, তো কই তো বাবার লগে মার্কেটো আছলাম গো। আখতারের মার্কেটো চক্কর দিলাম বাবার আঙ্গুলে দিয়ে দিয়ে। উলি আইতো কমাইছি গুলা। আর বাদে আঙ্গুলে দিলাম বাবার, উলি বাদে দেখি আরো কার আঙ্গুলে আমিও তো ইয়া দেখি আমার বুয়া না। ইয়াল্লা, ইয়াল্লা, আমার বাচ্চা না। তুমি ছাড়ি দিলা কেনে হাত থাকি আমার বুয়ারে? তুমি কই গেছলা রে বুয়া? ওই যে মা পেটো আছলাম নু। ও পুত, মার পেটো নায়, মার্কেটো আছলায় তুমি। ওই তো মা পেটো আছলাম। উলির মাঝে বাবার হাত ছাড়ি দি ঘুমাই যা, কই তারি না বাদে, ওই তো মুঠে বাদে হাতে দোষী। তোরা কি আমি আউরি খাইছি। ও সোনা পুত্রী। হ্যাঁ, বাদে ও ভাই এনে আমার লিয়ে আইছন। আল্লায় তুমার বালা করুক রে বাবা। আরে বাবা। তার ঘুমাই ঠিক আছে, আমি যাইগি, বুঝছো নি? বাচ্চা মানুষ খেয়াল করি রাখো, ওই যেন মার্কেটো লইয়া গেলা তার আব্বায় তারে। খেয়াল করতা না নি, সবসময় আতো ধরি রাখতা, নিয়ম ইটা। তার দোয়া করিও ঘুমাই আমার লাগি, তুমার তান লাগি দোয়া করমু নে। আল্লাহ হাফিজ, আমি যাইগি ঘুমাই। ও পুতরে, ওলা মাতলে অইবো নি, বড় বালা মানষর বুয়া রে বা তুমি, তুমি মানুষ নায় ফিরিস্তা। আমি তো আশা ছাড়িয়া বই থাকছি, আমার বাচ্চা কই গেছে, কই গেছে, নাই, আর তা দুনিয়ায় মারি দিছে, আমার জান গেছিল গি আল্লাহর হাতে। অতখান উপকার করছো রে বাবা, ইফতার করিয়া যাইবা, ফতা খাইয়া যাইবা, দরকার অয় কাইল যাইবা রে বাবা রে। তুমার ঋণ কুনু দিনও চাচায় শোধ করতাম পারতাম না, আমার বাচ্চা। মন্তাজ আলীর এক লাঠি রে ফিরাইয়া আনিয়া দিছে, আর কুনু সম্পদ নাই, মন্তাজ আলীর ওই এক লাঠি। ওরে পুত, তুমি থাকি যাও, আল্লায় তুমার বালা করবো নে। ঠিক আছে গো মাই, আমি একলা জানি মানুষ, আমারও মা নাই, বাপ নাই, এতিম। আচ্ছা রে পুত, খুশি অইলাম, তবে আপনারারে কইরাম, অনেক প্রবাসী অকল আছইন, আমরার ভাই অকল, ভাই অকল, বাবা অকল আছইন, দেখা যায় গার্জিয়ান অকল নাই, মায়ে লইয়া যাওয়া লাগে বাচ্চা কাচ্চারে মার্কেটো। তবে কইয়া দিবা, খুব খিয়ালে বাচ্চা কাচ্চারে খিয়ালে লইয়া যাইতা, নাইলে মন্তাজ আলীর লাখান নানি বাচ্চা নেরাইবা, বাদে হায় হায় করবা, বাদে ঈদও যাইবো গঙ্গায়।